ఫ్రెండ్స్, ఏం చేస్తున్నారు అందరూ? నేను ఈరోజు వ్లాగ్లో జున్నుకి నేను ఈరోజు పెట్టే 2 స్నాక్స్ని మీకు చూపిస్తున్నాను. అవి హెల్దీ స్నాక్స్, పిల్లలకి చాలా హెల్దీ అండి. సో ఏం స్నాక్స్ పెట్టాను ఈరోజు ఈ వీడియోలో మీకు చూపించేస్తాను. ఇప్పుడు కరెక్ట్గా 11 o'clock అయిందండి. వాడికి 11 o'clock ఒక స్నాక్ ఇస్తాను, అలాగే ఈవినింగ్ 4 o'clock ఒక స్నాక్ ఇస్తాను, 5:30కి ఒక స్నాక్ ఇస్తాను వాడికి. సో ఇప్పుడు 11 o'clock స్నాక్ వచ్చేసి నేను సాతుమావు లడ్డు పెడుతున్నానండి. దీని ప్రిపరేషన్ నేను మన ఛానల్లో ఉంది, ఒకసారి చూడండి. ఎవరైనా సాతుమావు పౌడర్ కనుక ఉన్నట్లయితే అది ఎలా ప్రిపేర్ చేసుకోవాలో వీడియోలో ఉంది, ఒకసారి చెక్ చేయండి. సాతుమావు లడ్డు మాత్రం నేను వాడు ఒకవేళ 11 o'clockకి తినకపోయినా సగం తిన్నా కూడా ఆ డే మొత్తంలో వాడు ఎప్పుడు ఏదో ఒక టైంలో వాడు ఆడుకునేటప్పుడు కానీ ఏదో ఒకటి వాడు బిజీగా ఉన్న టైంలో కానీ ఎలాగో అలాగా చేసి ఖచ్చితంగా తినిపించేస్తానండి, ఎందుకంటే చాలా హెల్దీ కాబట్టి. ఇంకా నేను యాక్చువల్గా నా వీడియోలో ఒకసారి చెప్పాను అనమాట, ఈ గులాబీ మొక్కలు తెచ్చినప్పుడు చెట్లు ఒక్కసారి పూస్తేనే తర్వాత మళ్ళీ అసలు ఒక్క పువ్వు కూడా పూయవని. కానీ ఫస్ట్ టైం అండి ఇక్కడ మాకు ఎల్లో రోజు వచ్చింది, అలాగే వర్షాకాలం అనో ఏమో తెలీదు 2 మొగ్గలు కూడా స్టార్ట్ అయ్యాయి అనమాట. సో ఫస్ట్ టైం అండి నేను ఈ ఎక్స్పీరియన్స్. యాక్చువల్గా ఎప్పుడు రోజ్ ప్లాంట్స్ తెచ్చినా కూడా ఒక్కసారి మాత్రమే పూలు వస్తాయి, మళ్ళీ ఆ తర్వాత నుంచి అస్సలు ఉండదు. సో ఇక్కడ కూడా ఇంకొక మొగ్గ స్టార్ట్ అవుతుందన్నమాట. చాలా హ్యాపీ అనిపించింది నాకైతే. ఇప్పుడు టైం 5:30 అయిందండి. 4 o'clock అయితే ఒక సపోటా తిన్నాడు. డైలీ ఒక ఫ్రూట్ పెడతాను, ఒక 1.5 hour గ్యాప్ ఇచ్చి 5:30కి ఒక హెవీ స్నాకే ఇస్తాను మళ్ళీ. ఇంకా 7:30 వరకు వాడికి డిన్నర్ పెట్టాను అనమాట. ఒక 2 hours ఆడుకున్న తర్వాతే పెడతాను. ఈరోజు వచ్చేసి బఠానీలు అనమాట. ఇవి పచ్చి బఠానీ కాదండి, ఒక్కోసారి అవి దొరికితే అవి పెడతాను. ఇప్పుడైతే బఠానీ నానేసి నేను మొలకలు కట్టాను అనమాట వీటిని. సో ఆ బఠానీ స్ప్రౌట్స్ని వీడికి నేను స్నాక్గా పెట్టాను. వీటిని ఉడికిచ్చి జస్ట్ కొద్దిగా సాల్ట్ వేసి ఉడికిచ్చి పెట్టేస్తానండి. అసలు దీనికి మరి పోపు వేయడం అలా ఏం చేయను, ప్లెయిన్గానే ఇచ్చేస్తాను. ఒక్కోసారి బఠానీలే కాదండి, వానికి ఒక్కోసారి వేరుశనగ పప్పులు, తర్వాత ఒక్కోసారి శనగలు, ఒక్కోసారి అలసందలు, ఇలా అన్ని రకాల గింజలు వాడికి పెడుతూ ఉంటాను అనమాట. మనం ప్రోటీన్ ఆప్షన్ అంటే రోజు పప్పే కాదండి, పిల్లలకి రైస్ లేక్ పెడతాం కదా ప్రోటీన్ కోసం. అదే కాదండి, మనం ఇలా డిఫరెంట్ ఆప్షన్స్ కూడా ఆలోచించవచ్చు. పనీర్ కానీ మష్రూమ్ కానీ అలా ఫ్రై చేసి ఇచ్చినా కూడా పిల్లలకి చాలా టేస్టీగా ఉంటుంది. ఎగ్గుతో పాటు ఇంకొక ప్రోటీన్ ఆప్షన్ అంటే మనం ఇలా కూడా ఆలోచిస్తే వాళ్ళకి లంచ్ కానీ డిన్నర్ కానీ డిఫరెంట్ కర్రీస్తో మనం పెట్టినా కూడా వాళ్ళకి ఏమీ ఇబ్బంది లేకుండా ప్రోటీన్ అనేది బాడీకి ఏదో ఒక రూపంలో వెళ్తుంది అనమాట. కానీ పిల్లలకి పప్పు డైలీనే పెడుతున్నట్లయితే కర్రీ ఇదేనా అనిపిస్తుంది. మనం మామూలుగా రెగ్యులర్గా పిల్లలకి పప్పు కానీ సాంబార్ కానీ పప్పుచారు చేస్తాం కదా, సో అలా కాకుండా ఇలా ప్లాన్ చేస్తే పిల్లలకి ప్రోటీన్ అందుతుంది అనమాట. నైట్ 10:30 అయిందండి టైము. అసలు ఫుల్ కుండపోత వర్షం వస్తుంది ఇక్కడ. అవునమ్మా జున్ను, లాల్ ఎట్లా వచ్చింది, వర్షం ఎట్లా వస్తుందమ్మా జున్ను, వర్షం ఎట్లా వస్తుందమ్మా? అయ్యో అవునా జున్ను, వర్షం ఎట్లా వస్తుందమ్మా? పెద్దదా? అవును, కారు నానిపోయింది, బైక్ నానిపోయింది, అన్నీ నానిపోయినాయి నాన్న. వర్షం వస్తే అంతే కదా. అవునమ్మా, అయ్యో అవునా. ఎన్ని ఫుడ్స్ తిన్నా, ఇప్పుడైతే మా డిన్నర్ కూడా అయిపోయింది. యాక్చువల్గా ఎన్ని డిన్నర్స్ తిన్నా ఇలాంటి వర్షం వచ్చినప్పుడు ఏదో ఒకటి కారంగా అయితే తినాలనిపిస్తుంది. అందుకే మా హస్బెండ్ ఇంకా వేరే ఏమొద్దు, హెవీగా ఉంటుంది, పాప్కార్న్ చేసిస్తానని చెప్తే సరే చేసి ఇవ్వని చెప్పామన్నమాట. జున్నుగాడికి కూడా చాలా ఇష్టం, ఇది బాగా ఇష్టంగా తింటాడు. సో వర్షంలో కూర్చొని అలా ఎంజాయ్ చేస్తూ తినేస్తాం. యాక్చువల్గా పాప్కార్న్లో పెరి ఫ్లేవర్ వస్తుందండి, అసలు సూపర్ ఉంటాయి. యాక్చువల్గా అన్ని ప్యాకెట్స్ అయిపోయాయి, 2 ఉన్నాయి. అందులో 2 ఫ్లేవర్స్ ఉంటే అవే వేస్తున్నాం అనమాట. యాక్చువల్గా పెరి ఉంటే బాగుండు అనిపించింది ఈ క్లైమేట్కి. అప్పుడప్పుడు లేట్ నైట్ స్నాక్స్ కూడా చాలా మజా వస్తుందండి ఇలాంటి క్లైమేట్ ఉన్నప్పుడు.
జిన్ను పప్పా ఏం చేస్తున్నాడు? ఏంది? మా పాప్కార్న్ అయితే రెడీ అయిపోయిందండి. ఇంకా వర్షం దగ్గరికి వెళ్ళిపోదాం ఇప్పుడు తినడానికి. సూపర్గా ఉంది. క్లైమేట్కి పాప్కార్న్ తింటుంటే అసలు మన హ్యాండ్లో మంచి స్నాక్స్ ఉండి ఆ స్నాక్స్ వల్ల మనం ఏం లావు కాము, ఎన్ని తిన్నా లావు కాము, లో క్యాలరీస్ అని తెలిసినప్పుడు మనసుకి ఎంత హాయిగా ఉంటుంది కదా. సో అందుకే పాప్కార్న్ ఆప్షన్ తీసుకున్నాం ఈరోజు తినడానికి. లేదు బజ్జీలు, ఈ వడలు ఇవన్నీ అనుకుంటే మాత్రం క్యాలరీస్ ఎక్కువ ఉంటాయి, మనసుకి బాధగా ఉంటుంది, తింటుంటే ఈ క్లైమేట్కి ఎంజాయ్ కూడా చేయలేమన్నమాట మనస్ఫూర్తిగా. సో అలాంటి టైంలో ఈ లో క్యాలరీ ఉన్న పాప్కార్న్ మనం ట్రై చేసినట్లయితే లావు కాము, హై క్యాలరీస్ కూడా మన బాడీకి అందవన్నమాట. సో ఎప్పుడైనా ఇలాంటి లేట్ నైట్స్లో మీరు స్నాక్స్ ఆప్షన్ అంటే ఇది తీసుకోండి, మీరు అసలు లావు ఏమి ఎక్కరు. హ్యాపీగా క్లైమేట్ని ఎంజాయ్ చేస్తూ కుమ్ముడు ప్రోగ్రామ్ పెట్టచ్చు అనమాట. మా బాబు డైలీ 10:30కి అంతా పడుకునేసేస్తాడండి ఆల్రెడీ. కానీ ఈరోజు వర్షం రావడం వల్ల మేము స్నాక్స్ చేస్తూ 11:15 అయిందండి ఇప్పుడు టైము. అసలు పడుకోవడానికే రావట్లేదు. ఇంకా బోట్స్ అన్నాడు అనమాట. నేను దాన్ని డైవర్ట్ చేయడానికి ఇలా గొడుగు పెడితే అన్నీ తీసుకొచ్చి కార్స్ తీసుకొచ్చి ఇక్కడ ఆడుకుంటున్నాను అనమాట. లేదు అంటే ఇంక వర్షంలోకి పోవాలా అంటాడు. వాడికి ఫుల్ నిద్ర వచ్చేసింది, అయినా కూడా పడుకోవట్లేదు అనమాట. ఎంత చెప్పినా కూడా పడుకోవడానికి రానని చెప్తున్నాడు. అప్పుడప్పుడు ఒక 1 మంత్లో 1-2 టైమ్స్ అన్నా ఇలా మాకు స్ట్రగుల్ చేస్తుంటాడు. అలాంటి టైంలో మేము ఏది చెప్పినా వినడనమాట. వాడు చెప్పింది మనం ఒక 15 నిమిషాలు విన్నామంటే మనం చెప్పింది వింటాడనమాట. వెరీ గుడ్ మా, సూపర్ అమ్మా. గొడుగు ఒక్కటి చాలే అనుకుంటే ఇంకా వాడికి జైలోఫోన్ కూడా తీసుకొచ్చుకున్నాడండి. ఆ జైలోఫోన్ తీసుకున్నాడంటే డిఫరెంట్ మ్యూజిక్లన్నీ వాయిస్తూ ఉంటాడు అనమాట, దాన్ని టకటక కొడుతూ. ఇంకా అవన్నీ వింటూ కూర్చున్నాం అనమాట. ఎందుకంటే వాడు చెప్పింది వింటేనే మనం చెప్పింది తిని పడుకోవడానికి వస్తాడు. లేదు వాందేమన్నా వాడు చెప్పింది వినలేదంటే మాత్రం ఇంకా అస్సలు ఒప్పుకోడు అనమాట. ఎంతసేపుకి పడుకోవడానికి రాడు. అందుకే ఓపిక్గా కూర్చొని ఉన్నామన్నమాట, ఎంతసేపు ఉంటాడో చూద్దామని. లాస్ట్కి వినలేదండి, వర్షంలోకైతే తీసుకొని వెళ్ళాడనమాట. వెళ్ళాలంటే వెళ్ళాలన్నమాట. అందుకని ఒక 2 నిమిషాలు అలా తీసుకెళ్ళి అలా తిప్పుకొని వస్తే పడుకుంటాడేమో అనేసి ఇంకా తీసుకొని వెళ్ళాను లాస్ట్కి. సో ఇలా అప్పుడప్పుడు అలా విసిగిస్తాడనమాట వాడు, ఇలా స్పెషల్గా జరిగినప్పుడు అనమాట, వర్షం రావడం అలా అనమాట. సో ఇదండి ఈరోజు వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా ఛానల్ కనుక ఎవరైనా కొత్తగా చూస్తున్నట్లయితే వాళ్ళందరికీ వెల్కమ్ టు మై ఛానల్. సీ యూ ఇన్ అనదర్ వీడియో. బాయ్ ఫ్రెండ్స్.